วันที่ 15 เนาะ ผู้ใดมีญาติสิมากะโทรบอกญาติซะติ อยากมาร่วมก็ดี แต่เฮาบวชง่ายๆ เฮาบ่ได้มีการแห่การจัดงานอิหยัง บอกญาติๆ ซะ ไผสิมาก็ดี การบวชแม่นสิน้อยสิหลายก็เป็นของยาก เป็นของยากอย่างหนึ่ง แล้วก็การบวช ความสำคัญโดยอัตลักษณะ โดยศาสนบุคคล ก็เป็นเครื่องอักษรสื่อภาษาก็ว่า เป็นสิ่งที่ต้องอาศัยศาสนบุคคล ก็สำคัญในระดับหนึ่ง ศาสนธรรมก็สำคัญเหมือนกัน ทุกสิ่งทุกอย่างก็คือต้องเรียกว่าเป็นกลาง บ่มีอันใดยิ่งยอดยวดกว่ากัน ธรรมะก็อาศัยคนนั่นแหละออกมาแสดง ความจริงที่พระพุทธเจ้านำออกมาแสดงก็ต้องอาศัยบุคคล คือโตคน โตเนื้อโตหนังเพิ่นเอง แล้วก็การสืบทอดธรรมะความจริงต่างๆ สารพัดก็ต้องอาศัยศาสนบุคคล ก็อาศัยบุคคลนั่นแหละ จึงบอกว่าบ่มีอิหยังสิเด่นกว่าหรือเหนือกว่า เสมอกัน เรียกว่ามัชฌิมา เรียกว่าปานกลางเสมอกันเบิด เพราะสิ่งนี้มี สิ่งนี้จึงมี เมื่อมีธรรมะโดยบุคคล ไปค้นพบค้นพ้อซะก่อน บาดนี้สิเอาหยังมาสื่อสารนะ จึงบอกว่ามันเป็นมัชฌิมา มันเป็นกลางๆ เสมอกัน ทุกอย่างเสมอกัน เป็นไปพร้อมกัน พระพุทธเจ้าเฮาบวชแล้ว ปฏิบัติธรรม จึงได้ยอดแห่งธรรม จึงได้คำสอนออกมา นั่นแหละจั่งว่าอาศัยบุคคลก่อน แล้วอาการปฏิบัติของพระองค์เอง จึงได้ธรรมทั้งกุศลและอกุศลออกมาแสดง ทั้งอัพยากตามาแสดง นี่ สิ่งนี้เป็นกุศล สิ่งนี้เป็นอกุศล สิ่งนี้บ่เป็นทั้งกุศลและอกุศล สิ่งนี้คือนิพพานเนี่ยก็ต้องอาศัย เพราะสิ่งนี้มี คือมีบุคคลเป็นนักบวชซะก่อน จึงมีการปฏิบัติ เมื่อมีการปฏิบัติ ก็ต้องมีการปริเวท คือผลของการปฏิบัติ ถ้าบ่อาศัยบุคคลออกมาแสดง สิอาศัยหยัง นั่นแหละ ทุกสิ่งทุกอย่างจึงมีความเสมอกัน เป็นกลางๆ อาศัยหนุนเนื่อง เป็นเหตุเป็นปัจจัยอาศัยซึ่งกันและกัน ธรรมคำสอนก็อาศัยพระพุทธเจ้าออกมาบวช เมื่อบวชแล้วก็ค้นหาสิ่งที่ค้างคาในใจ จนละความปรารถนาออกได้หมดในใจแล้ว จึงได้นิพพาน จึงได้โพธิญาณก็ว่า ทั้งว่าการบวชเป็นของเฮ็ดได้ยาก มันสิเดือนหนึ่ง 2 เดือน 3 เดือนก็แล้วแต่ บ่แม่นว่าสิ่งใดสิ่งหนึ่งสำคัญดอก ถ่ายทอดได้ยากเหมือนกัน อันคำสิเว้าออกมานี่นะ เหมือนกัน บารมี 10 ก็ต้องเสมอกัน จึงเป็นไป จึงถึงพระนิพพานได้ ยอดธรรมหรือต้นไม้ก็บ่อาศัยแก่นขึ้นมาเลยได้ ก็ต้องอาศัยเปลือก อาศัยกะพี้ อาศัยราก อาศัยใบ อาศัยดูดซึมซับน้ำต่างๆ จึงจะเป็นต้นไม้ที่มีแก่นได้เหมือนกัน นั่นแหละ คือคนก็ต้องกินข้าว ต้องมีอาหาร มียารักษาโรค เครื่องห่ม ที่อยู่อาศัย คนก็เหมือนกัน จึงบอกว่าทุกสิ่งทุกอย่างนั้น ถ้าเฮาวางจิตเป็นกลางเป็น เฮาสิเข้าใจว่าสิ่งทั้งหลายทั้งปวงบ่ควรยึดมั่นถือมั่น บ่ควรดึงขึ้นมาให้จุดใดจุดหนึ่งสำคัญหรือสุดโต่ง บ่ได้ให้สุดโต่ง อันนี้จั่งว่าผู้ใดทำจิตให้เป็นกลางได้ ผู้นั้นก็พ้นจากทุกข์ทั้งปวง และก็บ่แน่ บางคนก็อาจจะกำหนดว่า แม้กระทั่งว่าบวชจูง ภาคอีสานเฮาบวชจูง บวชหน้าไฟ ภาคกลางว่า เพียงแค่ว่าเป็นประเพณีแห่งความเชื่อ ว่าจะนำผู้ตายไปสวรรค์มั่งนั่นนี่มั่ง ก็ว่าไป มื้อเดียวก็ยังอาจสามารถเข้าถึงแก่นธรรมได้ นั่นแหละ จึงเรียกว่าสั่งสมไว้ หนุนเนื่องเป็นเหตุเป็นปัจจัยซึ่งกันและกันมา ชาติก่อนทำกรรมใดไว้ ชาตินี้รับผลกรรมนั้น ท ทำสั่งสมสิ่งที่มันเป็นกุศลกรรมเอาไว้ ชาตินี้พอดีมาเต็มเป๊ะจั่งซี้ครับ บรรลุได้ แม้บวชเพียงวันเดียว นะ แม้นสิอาทิตย์เดียว แม้นสิเดือน 2 3 4 5 เดือนก็แล้วแต่ ถ้าเฮาบ่สั่งสมอุปนิสัยไว้เป็นเหตุ เหตุปัจจโย อารัมมณปัจจโย เหตุทั้งหลายที่เฮาสั่งสมเอาไว้นี่ เป็นปัจจัยหนุนเนื่องซึ่งกันและกันเข้าสู่อุปนิสัย อารัมมณปัจจโย เข้าสู่อารมณ์ เข้าสู่ความรู้สึก บันทึกไว้ นั่นแหละ ว่าให้โอกาสทุกๆ คน บวชน้อยบวชหลาย แต่ว่าที่สำคัญอย่างหนึ่งก็คือว่าให้ทุกคนท่องคำขานนาค คำขออุปสมบทให้มันได้แน่นะ แล้วผู้ใดมีญาติอยากมาร่วมก็มานะ แล้วก็ถ้าจะพูดถึงในการฝึกหัดปฏิบัติ แท้จริงแล้วมันอยู่กับรูปกับนาม แท้จริงแล้วมันอยู่กายกับใจ แท้จริงแล้วมันอยู่ในธาตุทั้งสี่นี่ มันอยู่ในขันธ์ห้านี่ ธาตุสี่นี่ ขันธ์ห้านี่ ขันธ์ห้า ขันธ์สี่ และขันธ์หนึ่งนี่ บ่จำเป็นต้องเดินทางไปไสก็ได้ ถ้าเฮา คือว่าพวกนี้สิบวช 3 เดือน บวชเดือนหนึ่ง บวชก่อนไปทหาร หรือบวชก่อนรับงานทำงานสิ ถ้าเฮาตั้งใจฝึกหัดปฏิบัติโดยโตเฮาเองนะ ตัดออกให้เบิดความคิดในการสิไปห่วงการห่วงงานห่วงครอบครัว ในขณะนี้ดีที่สุด เอา ตัดญาติออกให้เบิด พ่อแม่ลูกหลานผัวเมีย หมู่พวกคณะ หรืออาชีพการงานการเงินต่างๆ ถ้าเข้าใจในคำว่าปัจจุบัน ให้ทำดีที่สุดในปัจจุบันได้ เดินจงกรมอยู่จั่งซั้น เดินเมื่อยล้าขาแล้ว กลับมานั่ง กลับมายืนรำพึงธรรม กลับมาอ่านหนังสือธรรมะ กลับมาฟังคำสอนครูบาอาจารย์ต่างๆ จั่งซี้ เฮ็ดเวียนว่ายอยู่ในอิริยาบถสี่นี่ ยืน เดิน นั่ง นอน บ่ให้เฮ็ดหยัง จุดประสงค์แท้จริงๆ บวชเข้ามาหลวงพ่อเน้นย้ำ บ่ต้องไปเฮ็ดงานอิหยังกับหมู่ก็ได้ดอก ถ้ามันบ่ได้สำคัญจำเป็นหยัง นานๆ มันสิมีทีหนึ่งดอกนะ เจ้าเดินจงกรมส่องเซาะส่องเซาะอยู่จั่งซั้น โอ้ย หังมัก เมื่อยแล้วก็นั่ง นั่งท่าใดก็นั่งเถอะ บางทียืนก็ขอให้ยืนอยู่ในลมหายใจมั่ง จับจุดอุณาโลมมั่ง ยืนเดินนั่งนอน นอนประกอบอันดีที่สุด คือการนอนฟังธรรมไปพร้อม จับลมหายใจไปพร้อม เนี่ย เฮ็ดอยู่แค่นี้ในปัจจุบันขณะนั้น นั่นแหละ จั่งว่าบ่จำเป็นต้องเดินทางไปไสนะ ที่มันเดินทางไปเพราะมันคิดค้นหาออกทางนอก คิดค้นหาเหมือนกับแสวงหากองการกิเลสอยู่ทางนอกนั่นแหละ มันไปคิดค้นหาหม่องนั้นเป็นจั่งซั้น หม่องนี้เป็นจั่งซี้นะ นั่นแหละ ที่จริงทุกอย่างแล้ว มันรวมอยู่ที่จิตเฮานี่เอง อยู่ในสัญญา อารมณ์ ในความรู้สึกเฮานี่เอง รวมอยู่ตรงนี้ ทุกอย่างเกิดจากจิต สิเกิดสิตายก็อาศัยความคิด ที่จิตมันคิดออกนั่นแหละ คิดเรื่องนั้น อยากเป็นนั่น อยากได้นี่ อยากไปหั่น อยากไปนี่ อันนั้น มันเลยเอิ้นว่า มีเฉพาะอดีตกับอนาคตเท่านั้น อดีตคิดอยากไปหั่น มันจำได้ว่าสิไปหม่องหั่นไปหม่องนี้ อนาคตคือมันสิไป แล้วผู้ใดคิดถึงอดีต ผู้นั้นก็มีอนาคต เกิดตาย แต่ผู้ใดในปัจจุบันได้ อยู่ในลมหายใจ อยู่ในความรู้สึกในกายของตนเอง ผู้นั้นคือเป็นปัจจุบันขณะ มีโอกาสในการพ้นออกจากการเกิดได้เลย อยู่กับลม อยู่กับความรู้สึกในกายเฮา กายเวทนาจิต จิตเป็นผู้คิดผู้นึก บัดนี้เฮาบ่ให้มันคิดมันนึก เฮาให้มันอยู่ในความรู้สึกในกายของเฮาเอง โดยลมหายใจ โดยความรู้สึกอุณาโลม หรือปีติที่มันเกิดขึ้นอยู่ในกายนี่ อยู่แค่นี้ มันเป็นปัจจุบัน มันเป็นอุเบกขาแล้วเด้น ความคิดเฮาบ่ไปปรุงไปแต่งไปข้างหน้า บ่ไปหาองค์นั้นหาองค์นี้ ป่านั้นป่านี้ หม่องหั่นหม่องนี้นะ นั่นแหละจั่งว่าทุกคนมีโอกาสทั้งนั้นเด้ แม้เพียงวันเดียวก็ได้เด้ แล้วบางองค์ ถ้าสิเว้าเรื่องบันทึกในพุทธกาล บางองค์ก็ฟังธรรมทีเดียวอรหันต์เลยก็มี นั่นแหละ บางองค์ก็โสดา สกิทาคา อนาคาก็ว่าไป แต่ว่าพวกเฮาก็คือยกตัวอย่างมาเทียบเพื่อให้เกิดศรัทธา ปสาทะ ก่อเกิดกำลังใจ ให้มีความหวังว่า ที่จริงมรรคผลนิพพานน่ะ มรรคก็แปลว่าหนทางนั่นแหละ สัมมาทิฏฐิ สัมมาสังกัปโปก็ว่าไป เมื่อเห็นตามความจริงว่าสัตว์ทั้งหลายเกิด แล้วที่จะไม่แก่ ไม่เจ็บ ไม่ป่วย ไม่ตาย ไม่มี ทุกสิ่งทุกอย่างล้วนแล้วแต่เกิดจากการกระทำของเรา บ่มีสิ่งศักดิ์สิทธิ์ดลบันดาล เป็นไปตามการกระทำของเฮาเอง บ่มีผู้ใดมาแก้กรรมให้เฮาได้ เฮามาเกิดเอง เฮาก็ต้องบ่เกิดเองได้เหมือนกัน เฮาอยู่ใคร่ครวญพิจารณาหาความจริงอยู่ในตัวเองนี่แหละ คนเฮาทุกข์เพราะว่าความอยากได้ เมื่ออยากได้แล้วก็ความคิดก็ปรุงแต่งแสวงหาไป แล้วก็เดินทางไปหามัน นั่นแหละ ถ้าเฮาเข้าใจว่าทำกรรมใดไว้เนี่ย ถ้าเฮาบ่พ้นจากการเวียนว่ายตายเกิด เฮาต้องได้รับผลของกรรมนั้น แม่นมารับส่วนบุญ ก็มาเกิดคือเก่า ทุกข์คือเก่า ป่วยคือเก่า บ่ต้องพูดถึงรับส่วนบาปเลย รับส่วนบาปอกุศล ความเร่าร้อน ความกังวล ความที่เคยเฮ็ดอิหยังเอาไว้ ไปคิดถึงเมื่อไหร่ เร่าร้อนกระวนกระวายเมื่อนั้น นั่นแหละนรก นรกดิบ ถ้าอยู่ในปัจจุบันได้ มันบ่คิดถึงอดีตเด้นั่น ลมหายใจคือปัจจุบัน ความรู้สึกในกายคือปัจจุบัน นี่ต่างหาก ความคิดบ่แล่นไปเลย แล้วจั่งว่า สัญญาคือเรื่องเก่าๆ เฮาอยากละมัน นั่นคือเฮาคิดถึงมัน นั่นเหมือนกับว่าเฮาตีมันขุ่นมัวขึ้นมาอีก เหมือนอยากลืม แต่ว่ายิ่งคิดถึงยิ่งอยากละ หังบ่ลืมเด้ หังจำยิ่งกว่าเก่าเด้ คือเฮาซังคนผู้ใดผู้หนึ่ง เฮาอยากหนีจากมัน คิดแล้วคิดอีก คิดแล้วคิดอีก นั่นแหละ กวนขึ้นมาเรื่อย กวนขึ้นมาเรื่อย เหมือนเติมสีบันทึกภาพ ให้ภาพมันเข้มข้น เหมือนจดจำได้ นั่นแหละ คำว่าละสัญญา ก็คือบ่นำเรื่องเก่าๆ มาคิด แล้วก็บ่คิดถึงเรื่องเก่าๆ นั่นเอง คิดถึงลมหายใจเข้าออก เย็นนิ่มนวลอยู่ตรงหัวตรงหน้าผากของตัวเองนี่ เนี่ย นี่ละแล้ว นั่นแหละ วิธีมันจึงบ่ได้ยาก บ่ได้ยากนะ เพียงแต่ว่าเฮาสิจดจ่อตัวเองบ่ ถ้าคิดออกทางนอก คิดถึงรวย คิดถึงเงิน คิดถึงเรื่องราวต่างๆ ออกนอกเบิด บ่แม่นการปฏิบัติละ อันนั้นคือเป็นไปตามโลก นั่นแหละ เป็นไปตามกิเลส เป็นไปตามถูกหลอก ก็ว่า มาร กิหมายถึงกิเลสมาร กิ ขะ ขะหมายถึงขันธมาร ฮ้อนโพด หนาวโพด เจ็บไข้ได้ป่วย หรือหลายๆ อย่าง ตอนนี้มันบ่ทันฮ้อน บ่ทันได้หนาว มันพอดีนะ กิเลสมาร ขันธมาร อภิสังขารมาร ความคิดเป็นใหญ่ คิดถึงลมโลด กิ ขะ มะ ภิ เนี่ย อภิสังขารมาร มะก็คือหมายถึงมัจจุราชมาร โอ้ย ถ้าคิดถึงมัจจุราชมารนั่น หมาย คิดแบบนี้สิบ่ดีกว่าบ่ ยังไงยังไงความตายก็ต้องมาถึงเรา หนีมัจจุราชตัวนี้บ่ได้ หนีความตายบ่ได้ดอก เร่งฝึกหัดปฏิบัติ ให้มันตายก่อนที่ร่างกายมันสิตาย สิบ่ดีกว่าบ่นะ นั่นแหละ ย้านตาย เพิ่นแปลไว้ แต่ว่าเฮาว่า เฮ็ดจั่งใดก็ตาย มันแปลกลับกัน เฮ็ดจั่งใดมันก็ตายอยู่แล้ว บ่ต้องย้านมันดอก เนี่ย ปฏิบัติให้มันตายก่อนตาย ก่อนร่างกายนี่สิตาย คำว่าธิหมายถึงเทวบุตรมาร ที่จริงก็เฮาเป็นผู้ดึงเขามา สัตว์เลี้ยงก็เป็นเทวบุตรมารเด้อ เลี้ยงหมา เลี้ยงแมว มีความเป็นห่วงเป็นใยในสัตว์เลี้ยง เนี่ย จัดอยู่ในเขตนี้เบิด คนหมู่พวก ญาติพี่น้อง ก็เป็นเทวบุตรมาร บ่ต้องไปเว้าถึงว่าเทวดาอินทร์พรหมมาหลอกมาหลอนดอก บ่หาแต่พุ้นก็ได้ แต่มันก็มีนะ นี่แหละ มารทั้งห้า นะ จั่งว่าพวกเฮานั้นเอาชนะได้โดยลมหายใจเด้ ผู้ใดอยู่ในอานาปานสติ ลมหายใจตลอดทั้งความรู้สึกในกาย อยู่กับมันเอง ทั้งมนุษย์และอมนุษย์ เทวดามารพรหมทั้งหลายนี่ ไม่อาจสามารถทำอันตรายใดๆ กับเธอได้เลย แม้กรรมเก่าก็ไม่อาจติดตามได้ นี่แหม มันบ่ธรรมดาเด้ ผู้ใดเฮ็ดได้ก็ฮู้จักเลยนะ มันนิ่งอยู่กับลมจักนาทีหนึ่งเถอะนา ตลอดชีวิตนี่มันสิเข้าใจดอกนะ นั่นแหละ จั่งว่าท้าทายทุกคนมาพิสูจน์เอาเอง เถอะนา ให้มันสงบนิ่งอยู่กับลมหายใจได้จักเทื่อเถอะนา นั่นแหละ จั่งว่าเน้น ทุกคนบวชเข้ามาแล้ว ให้ตั้งใจในหน้าที่ของตน หน้าที่ในปัจจุบัน ปัจจุบันคือหยัง ตอนนี้กูบวชเว้ย ฐานะก็คือนักบวช ฐานะก็ต้องข่มกิเลส ฐานะก็ต้องฝึกหัดปฏิบัติตนเอง แนวทางปฏิบัติเพิ่นบ่สอนให้ยากเลย ให้แค่นี้ ทำแค่นี้เอง อยู่ในลมหายใจ อยู่ในอุณาโลม เฮ็ดอยู่แค่นี้ บิณฑบาตนั่นนี่เรียบร้อย เข้าทางจงกรม มันเมื่อยมันล้านั่นแล้วก็เที่ยงเพิ่นก็ให้พักอยู่ บ่าย 3 ก็จั่งลงมาปัดกวาดนั่นนี่ในข้างกุฏิเจ้าเองนั่นแหละ ปัดกวาดตาด ทำความสะอาดในของเจ้าของเองนั่นแหละ 5 โมง 20 ก็มาทำวัตร ทำวัตรแล้วก็สนทนาธรรมซึ่งกันและกัน แลกเปลี่ยนความรู้ความเห็นโดยธรรมเด้ บ่แม่นเอาเรื่องโลกมาอวดกัน มันเก่งเบิดนั่นแหละ ก็มันชักพากันเกิดอยู่ เรื่องโลกๆ บ่ต้องห่วง นักเลงก็กูนี่ละ เก่งคักก็กูนี่ละ รู้หลายก็กูนี่ละ นั่นแหละ เป็นเพราะว่ามันรู้หลาย มันเก่งหลาย มันเลยเกิด เกิดหลายนะ อันนั้นถึงว่าทุกคนมีโอกาสเสมอกัน เพราะว่าบวชน้อย เพราะว่าบวชหลาย แต่ทุกคนก็ตั้งไว้บ่มีกำหนดดอก ไปเรื่อยๆ ก็แล้วกัน บ่ต้องไปวางอันใดให้มันมาทำลายตัวเองดอก ตั้งสัจจะไว้ตลอดชีวิต จั่งซี้ บ่ต้องเว้าดอก เฮ็ดไปเถอะ บ่ต้องไปตั้งสัจจะ บ่ต้องไปตั้งเวลา ให้ตั้งสติอยู่กับลมหายใจ เอาละ พอ